왜 어디가 너 혼자서. 저 까마귀 있구만 무서운데. 안 돼. 아, 잡으러 가기도 했는데. 준! 할머니한테 가는 거야, 니 혼자서? 할머니한테 가는 거야, 뭐야. 옷을 잘못 입었네. 할머니한테 가? 준이야. 준이야. 아니, 왜 그래. 현아, 아니야. 준! 저 저래. 준이야. 너 어디가? 어? 이 웃긴 애네. 준이야. 지금 할머니한테 내려왔는데 어디가? 널 잡으러 못 가. 아빠 차 저기 있는데. 준이야. 어디가? 엄마. 준이가 엄마 보러 다시 왔어. 웃기네. 준이야. 할머니가 준이 보고 싶다 그래서 왔어? 야. 아이고 웃기네 쟤. 준이야. 할머니도 인사하고 갈 거야? 어머 얘 좀 봐.